สบายดี สบายดีเบิดสุผู้สุคนเด้อพี่น้อง สบายดียามเช้าเนาะ ฮอดพี้แล้วพี่น้องเนาะ ฮอดนาเลี้ยงอันสาวลอย เลี้ยงนาสาวลอยเนาะ เหลืออีกบ่กี่ไฮ่ก็ลงมาฮอดพี้แล้วพี่น้อง แล้วก็สิได้ไปต่อนาทางพุ้นเนาะ นี่ น้ำเขียวเด้อพี่น้อง ปีนี้ใส่ฝุ่นหลายเนาะ แต่ละปีเนี่ยฝุ่นบ่มีจัก บ่มีจักดี ปีนี้รอลุ้นสิงามบ่เนาะ แต่เบิ่งดินก็คือสิงามอยู่ เขียวคักอยู่ แต่ละปีเนี่ยขาวจนพูนอยู่ดิน นี่เด้อพี่น้อง ยังเหลือตามที่เห็นเนาะ เหลือบ่หลายไฮ่แล้วแหละ มื้อนี้ก็น่าสิแล้วเลี้ยงนี่ อัปเดตให้เบิ่งเนาะ แต่ละมื้อพี่น้อง อย่าฟ้าวเบื่อกันเด้อพี่น้องเอ้ย มื้อใดมื้อใดก็ดำนา อีกบ่ดนดอกพี่น้อง ก็น่าสิแล้วเนาะ ขึ้นไปจนสุดพุ้นแหละนา ฮอดบ่อนพ่อน้องเมยไถ ผู้หนึ่งไถผู้หนึ่งคาด เมื่อวานนี่คนเป็นซาวพี่น้อง ทั้งไถทั้งคาดนำจนบ่ทันแหม บอยคาดนำจนได้แล่น แล่นก็ยังบ่ทันพี่น้อง โอ้ย ทีมเจซี เจเจี๊ยบ เบาลีโอ มาเมื่อวานหลายคนพี่น้อง มากันครบเลย บ่ทันเนาะ เขาดำพุ้นละหนาก็แล้วจั่ง คันนาไฮ่น้อยนี่ คือนาไฮ่น้อยๆ แบบนี้แฮงเต็กเด้อพี่น้อง เขาดำพุ้นละหนา แป๊บเดียวสุด แป๊บเดียวสุดนี่แฮง คนไถคนคาดที่เมื่อยเด้ เพราะว่ามันได้ย่อรถไถดุเด้อพี่น้อง สมมุติเอาคาดนี่แป๊บเดียวแล้วจั่งซี้นะ ไฮ่น้อย คาดแป๊บเดียวแล้วยังสิได้ย่อไปไฮ่อื่นจั่งซี้นะ คันไฮ่ยาวไฮ่ใหญ่บัดเดียวไคแน่เนาะ คาดบัดเดียวแล้วก็ได้ยาวได้ใหญ่เลยจั่งซี้นะ อันนี้มันมีแต่ไฮ่น้อยแล้วบ่ทันเขาเนาะ ตามนี้นะพี่น้อง เบิ่ง คือว่าใกล้แล้วล่ะเนาะ ยังเหลืออีกบ่เกินมื้อนี้นะพี่น้อง คาดว่ามื้อนี้นะก็น่าสิแล้วเลี้ยงนี้ดอก มื้อหน้าก็คือสิได้ไปต่อเลี้ยงใหม่ พอน้องเมยลงมาแต่ดึกพุ้นพี่น้อง นี่อีกมื้อหนึ่งพี่น้อง มื้อกระต่ายให้มาน้อยๆ บ่ทันพวกแท้ แอวจนอยากลากเมื่อวาน คาดนาไถนา ใครแต่มีแต่ผู้เก่งๆ พี่น้อง พอน้องเมยเราก็ไถนาเก่งเด้ ว่าเรื่องไถนาคาดนานี่คือพอน้องเมยเลยพี่น้อง เราทน เราถึก คือคันเฮาบ่เซา เราก็บ่เซาจั่งซี้นะ แบบ มันเลยแบบเฮ็ดนามันก็ไปกันได้จั่งซี้นะพี่น้อง แบบว่าบ่มีไผยอมไผจั่งซี้นะ คือบอยกับพอน้องเมยก็แบบ คันบ่ฮอดยามขึ้นก็บ่เซาจั่งซี้นะ ไถ ทั้งไถทั้งคาด แบ่งหน้าที่กันแบบบ่ต้องห่วงกันโลดนะ ใช่ แบบ ไฮ่มันน้อย เมื่อวานนี่แล่นนำเขา มื้อนี้คันหลายคนคือเก่านี่ เจซีมานี่ ตายนะผู้ไถผู้คาด เมื่อวานนี่คาด บ่ได้พักเลยพี่น้อง บ่ได้นั่งเลย บ่ได้กินน้ำกินในเลย สามสี่ไฮ่เลียน ห้าไฮ่เลียน จนค่ำจั่งได้หยุดพัก เอ้า ไผนี่มาดำนานี่ อ้าว บ่าวแหล่บ่นี่ ฮะ เอาบ่ลกกล้าแล้ว กล้าเหลือหลายแล้วมาดำเฉย เออ ปลาใหญ่แห้งดำลำคนเดียว เออ กล้าเหลือละ กล้าได้หลายแหละ แล้วให้กล้าว่าเหลือหลายแล้ว เหลือหลายแล้ว บ่าวแหลกเลยมาดำนาซอยพี่น้อง ข้อยว่าอยู่ผู้ใดผู้หนึ่งวะ เห็นแต่ดำนาแปบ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 แนมขึ้นมาแต่เทิง บ่จื่อเว้ย สรุปมื้อนี้ได้คนงานเพิ่มอีกผู้หนึ่งพี่น้อง บ่าวแหล่ลาวขึ้นมาดำนานำ ยังสิไวตื่มบาดนี้ ลาวหลกกล้าแต่ละมื้อนั่นจนอยากส่ำเสาแห้งพุ้นเด้พี่น้องเอ้ย บ่ธรรมดาเลยลาว เมื่อวานนี้ได้เท่าไหร่ก็ 130 ปลายบ่ บ่ แม่น 130 ปลาย เสาแห้งนั่น 160 165 โอ้ย หลุดลื่นกันบ่หลาย หลุดลื่นกัน 30 มัดหนึ่ง ข้อยนี่ยอมเด้อ ข้อยหลกกล้านี่ ได้ กันบ่เก่งอีหลีบ่ได้ฮอดร้อยใด ครั้งแรกนะหลกกล้า ครั้งแรกบ่ แม่น เออ ดำมา มีแต่ดำเนาะ เออ ครั้งแรก ขนาดครั้งแรกนั่นเนาะ คันครั้งสองยังได้ 200 อยู่มื้อหนึ่ง สอบเลย ลองเบิ่งบ่ แม่น ออกกำลังกาย เออ สิไหวอยู่บ่ บ่ธรรมดาเฮาอะ เก่งเติบอยู่ กล้าเฮาได้หลายเลยพี่น้อง มีแต่ดำบัดนี้ อันนี้ดำนาข้าวเจ้าเนาะ แม่น้องเมยว่าใส่ข้าวเจ้าเบิดเลย นี่เรียงลงไปพุ้น ปีนี้ตกข้าวเจ้าสองตา ลาวว่าใส่เรียงนานี่เบิดเลย ลงไปจนสุดหนทางพุ้นลาวว่า ใส่ มักกินข้าวเจ้าหลาย ใส่มันหลายๆ นาข้างๆ เขาเจ้าก็ดำอยู่เนาะ พุ้น เขาเจ้าก็บุกบืนกันมาสั่นพี่น้อง หกคน ห้าคน ดำนามื้อที่สี่มื้อนี้ อีกประมาณสามมื้อ คาดว่าน่าสิแล้ว สี่มื้อ สี่มื้อก็ได้เมือแล้วล่ะ อีกสี่มื้อ น่าสิแล้วเนาะ สี่มื้อ แม่น เด้ เหลือส่ำเห็นนั่นเด้ นาไฮ่ยาว เห็นอยู่ บ่อนจะหลกกล้าลงไป ลงไปจนสุดน่ะ แล้วก็ยับมาทางพี้ทางหนองพี้ บ่ได้แม่น บ่อนบ่ทันดำ เหลือส่ำนั้น แล้วก็เด้ โน่นกกกระเดานั่นเด้นะ เห็นอยู่นะ กกแตกกกระเดา ต่อนาเขาเจ้าดำอยู่น่ะ นั่นแหละ ลงมาจนสุดหนองนี่ก็แม่น เบิดละ อีกสี่มื้อ บ่เกินห้ามื้อดอก สรุปอันคนหลกกล้าก็เหลือแต่เสาแห้งพี่น้อง เสาแห้งหลกกล้าผู้เดียว เอาแล้ว โดดเดี่ยวเดียวดาย มีหมู่เว้านำเด้ แฮงมันสิเว้านำเด้ เสาแห้งว่าถืกใจแล้วนำผู้เดียว แฮงบ่เฮ็ด บ่สนหยัง แฮงได้หลายกว่าเก่าบาดนี้ บ่เว้า บ่ได้มีคู่แข่งเด้ เออ บ่ได้มีคู่แข่ง บ่มีผู้เว้า แฮงตั้งใจเฮ็ดบาดนี้ ดุดไปคือหมูนี่ แป๊บเดียวเบิด แป๊บเดียวเบิด ตะกร้า โอ้ หลกเก่งขนาด เออ บ่มีดำอย่างเดียว มีแต่หลกอย่างเดียวรุ่นนี้เพิ่นว่า เก่งขนาด ชมว่ามืออาชีพอีหลี โอ้ นายสาบุญพี่น้อง หัวหน้าคุมงาน หัวหน้าคุมงานนั่นน่ะ พาหมู่ลงตอนใดตอนนั้น บ่จ่อยลาวบ่เมื่อยดอกพี่น้อง บ่ถามลาวดอก มึงบ่เมื่อยโลด บ่เอาจ่อย บ่เมื่อยแล้วเนาะเจ้า อีกห้ามื้อก็ได้เมือแล้วล่ะ คันคิดฮอดลูก คิดฮอดเมีย คิดฮอดผู้สาวก็ได้ ห้ามื้อ โอ้ คือโดนแท้ เอ้า สิโดนห้ามื้อเนาะ โอ้ บ่เฮ็ดหลายปานนั้นนะ บ่าวจอยว่าอีกสามมื้อบ่าวจอยว่าแล้วนะนี่ เอา อยากแล้วไวหรือแล้วช้าก็ขึ้นอยู่กับซุมโตได้ บ่ได้ขึ้นอยู่กับซุมเฮาเด้เฮ้ย เออ คันซุมโตดำไวก็แล้วไว ขึ้นอยู่กับซุมโตเด้อ ซุมโตเป็นผู้ดำเนาะ เฮาเป็นผู้คาด เฮาบ่ฮู้นำเด้อ ตัวสิเอาจักคนอยู่บ่ เฮาสิติดต่อให้ บ่าวอุดถามหาเสียเจี๊ยบว่ะ เออ ทรงผมก็คือกันเลย โอ้ เรามักเสื้อแดงคือกันบ่เขา เออ เดี๋ยวสิบอกลาวให้ เดี๋ยวลาวมาอีกดอกมื้อนี้คาดว่า สรุปได้คนงานเพิ่มผู้หนึ่งพี่น้อง เป็นห้าเนาะ เดี๋ยวอีกจักหน่อยเนาะ บ่โดนกะนาข้างๆ นาติดกันเขาเจ้าก็สิแล้วแหละ ที่ได้คนงานห้าคนนะพี่น้อง แบ่งคนงานห้าคนนะครับ พ่อเฒ่าเตี้ย เดี๋ยวลาวแล้ว แล้วก็สิยับมารวมกันอยู่พี้แล้วเนาะ อีกบ่โดนเนาะ คันได้มารวมกันก็แล้วไวอยู่ มื้อนี้ไผคิดฮอดลูกคิดฮอดเมียต่อวะ บ่แหละ เจ้าได้เมียแล้ว ฮะ ได้แล้ว ได้ลูกแล้ว ลูกผู้หนึ่ง จักปีแหละ โอ้ 2 ปีแหละ ผู้นั้นแหละลาวสิคิดฮอดลูกคิดฮอดเมียลาวพี่น้อง อันซุมโสดนี่อยากอยู่เป็นปีก็บ่เป็นหยังดอก บ่แหละ ลาวได้ลูก 2 ปีแล้ว ผู้ใดยังโสดก็ยังสาวห้องแอร์เด้อ ผู้ใดพี่น้องจักหน่อยนี่ลงมารวมกันนี่บอยก็คาดบ่ทันนะพี่น้อง จักหน่อยก็อำมาลาแม่ถาวรกำลังสิลงมาเนาะ สาวลอย มาลงมาพวบบัดเดียวนี่ก็ แล้วก็ญาติพี่น้องเฮาอีกเด้ เมื่อวานนี่ก็แม่ทะลุน พ่อเฒ่าสร้าง พ่อเฒ่าเลิน แม่เฒ่ามาเนาะ มื้อนี้ก็เขาเจ้าก็สิมาคือเก่าแหละพี่น้อง บ่ได้ไปไสดอก จักหน่อยนี่ก็คาดแล่นพุ้นแหละ ได้ลูกผู้หญิงหรือผู้ชาย ได้ผู้ชาย คิดฮอดลูกแล้วเนาะบัดเนาะ ถ้าลูกใหญ่อีหลีพุ้นแหละ ไคแหน่ ลูกกำลังน้อยๆ ยามใดก็พ้อเว้าพ้อคิดฮอดแต่หน้าลูกนั่นเนาะ แต่เฮาผู้อยู่ใกล้ๆ ลูกอยู่ในบ้านนี่ก็ยังคิดฮอดละ ชิดแล้วนี่ ไปทำงานอยู่กรุงเทพฯ อยู่ 5-6 เดือน เออ ปีที่แล้วนี่บ่ได้มาเลยเขา เฮาหนีไปใช้บ่วิดดอกเฮาอะ บ่ได้เหรอ บ่ได้ บ่ได้ คิดฮอดลูกบ่ได้ อีหลีเด้ พอตะกี้นะ พอคิดว่าน่าสิไปได้อยู่นะ ตอนนั้นลูกบ่ทันคลอดหั้นนะ พอลูกคลอดออกมาได้เลี้ยงลูกเองแล้วบัด บ่ได้เนาะ เออ บ่ได้ได้ คิดเห็นแต่หน้าลูก เออ ไปทางใดก็คิด ชมเขาเว้า ผู้เฒ่าเขาเจ้าเว้า ไปทางใดก็คิดพ้อแต่หน้าลูกหั้นเด้ ข้อยไปอยู่เรื่อย ๆ แต่ข้อยออกมานอนนาเฝ้าหมูนี่ก็ยังอัน ยังบ่อยากนอนได้ บ่แหละ แม่นแล้ว สิหลับบ่ได้นั่น คิดพ้อแต่หน้าลูกอยู่ซี้นะ เมือซะบ่ ถิ่มหมู มันอยากตายก็ตายบ่ คิดในใจ เมือบ่ คิดฮอดลูก อยากเมือนอนนำลูก โอ้ย แต่ว่า กรุงเทพฯ น่ะ เขาถามว่าคิดฮอดอยู่บ่ลูกเมีย คิดฮอดอยู่ ธรรมดา ไคอยู่ เจ้ายังทนได้เด้อเขาว่า เออ 7 เดือนนี่ คนอื่นนี่ โอ้ กับละเดือนก็ทั้งยาก แล้วแต่ผู้ที่อดได้เด้ แต่ว่าไผสิอดได้ตอนนั้น เฮานี่ย่านอดบ่ได้อยู่ ติดต่อหากันนั่นแหละ ข้อยมาสิบ่ได้โทรกลับบ้าน เออ ถ้าโทรมันสิคิดฮอดอยู่แล้วเนาะ เออ ปกติอยู่ เพราะว่าสินอนจนกินข้าวบ่ได้ นอนบ่หลับเพราะว่า มันก็กินข้าวแซ่บคือเก่าหั่นละ เอาได้อาหารดีๆ นะ เอาแล้วนี่สิฟ้าสลองอยู่ดอก แล้วนี่สิซื้อแนวแซ่บๆ มาสู่กิน ถ้ากินฉลองบัดมื้อแล้วนะ โอเคเนาะพี่น้อง คลิปนี้ก็สิได้จบไปส่ำนี้เด้อเนาะ จั่งใดก็ฝากเป็นกำลังใจให้เด้อพี่น้องเนาะ เดี๋ยวสิไปคาดนาต่อก่อนเนาะ ไปแล้ว สบายดี เดี๋ยวสิบ่ทันเขาเจ้าพี่น้องเนาะ บอยก็บ่ได้ว่างถ่ายคลิปเนาะ ก็เลยว่าถ่ายคลิปก่อน พวกมันคาดนาไว้เด้ จักหน่อยลงมานี่ก็แล่นนำแต่รถไถแล้วบัดนี้เนาะ ยังหลายคนเด้ น้องเมย ถาวร อำมาลา และก็สาวลอย หลายคนเนาะพี่น้อง ญาติพี่น้องเฮาอีกหลายคนอีกเนาะ เฉพาะครอบครัวเฮาก็หลายคนแล้ว กับคนงานเฮาอีก ดำไวเด้ มื้อนี้แฮงบ่าวแหล่มาตื่มซ้ำบัดนี้ ยังได้แล่นไถนา ดำนา คาดนาอยู่พี่น้อง